กราบสวัสดีครับพี่น้องป้องปายทั้งช่องพ่อปู่นาคมหาลาภ เบิดไปเลยเด้อข้าน้อยเด้อ มื้อนี้มาพบพ้อกันเช้าของวันศุกร์ที่ 20 เดือนมีนาคมพุทธศักราช 2569 พี่น้อง มื้อนี้ตื่นแต่ดึกแหน่จักหน่อย ไปรับเอาลูกเอาเต้าเพิ่น ลูกเต้าเดินทางมาจาก กทม. ลงมาลงนะเมตตา สักสาลิกาให้ ลงเมตตามหานิยมให้ลูกให้เต้าไปนะ ศรัทธาไกลปานใดก็มา ถามว่าบ้านอยู่ไส บ้านอยู่อุบลผู้หนึ่ง บ้านอยู่ศรีสะเกษอีกผู้หนึ่งพี่น้อง เบิ่งลูกไกลปานใดก็ยังมาด้วยความรักความศรัทธาของลูกของเต้าเนาะพี่น้อง ได้ยินแต่ชื่อแต่เสียงพ่อปู่นาคก็บ่เคยเห็นหน้าเพิ่นดอก ลูกเต้าโทรมาก็ไปรับต้อนมาฮอดบ้านฮอดเฮือนฮอดซานฮอดบ้านฮอดซองเฮ็ดให้ เพิ่นก็ถือธูปอธิษฐานมาพร้อม ได้ธูปมาให้พ่อ พ่อก็เลยจุดธูปอธิษฐานมื้อนี้ให้ลาวพัฒนา จงบังเกิดแก่เอฟซีแฟนช่องของพ่อปู่นาคเนาะพี่น้องเนาะ งวดว่างหันให้ 28 ออก 29 พี่น้อง เบ้ย สุยแต้มเดียวพี่น้อง เอา บ่เป็นหยัง เราสู้กันใหม่พี่น้อง มื้ออื่นพ่อปู่นาค วันเสาร์มื้ออื่นพ่อปู่นาคเดินทางไปที่ลานธรรมหนองทุ่มใหญ่ของลูกอังคณาคำดีแง่พี่น้อง ไปทำพิธีบวงสรวงใหญ่ยกช่อฟ้าทั้งสี่ทิศ ว่าซั่นว่า มื้ออื่นงานยกช่อฟ้า พ่อปู่นาคออกเดินทางแต่เช้า พ่อปู่นาคออกเดินทางแต่เช้า หลังจากที่เมื่อวานนี้ก็ไปทำพิธีบวงสรวง ให้ลูกให้เต้าอยู่อำเภอโพนพิสัยพี่น้อง ในการสร้างองค์พญานาคราช องค์ปู่นาคราชเด้อพี่น้องเด้อ พี่น้องก็สิเห็นอยู่ดอกว่าพ่อปู่นาคปล่อยเลขใหญ่ไปตัวเดียว ไปตัวเดียว ไปชุดเดียว ปล่อยชุดเดียว ไปก่อนพี่น้อง ฟังเบิ่งว่าจะมีอีกไหม ถ้ามีอีกจะบอกวันสุดท้าย ถ้าบ่มีอีกก็แสดงว่าพ่อปู่นาคปล่อยตัวเดียวเม็ดเดียวนะพี่น้อง แต่มื้อนี้เวลานี้พ่อปู่นาคได้ธูปอธิษฐานจากลูกจากเต้านะ เดินทางมาไกลนำธูปมานำ ซื้อธูปมา ว่าไงว่าธูปอธิษฐานมันติดมานำมาละ พ่อปู่นาคก็เลยว่าคันสิเอาธูปอยู่นี่ ย่านมันบ่หมาน เพราะว่าเคยจุดหลายเทื่อแล้วมันบ่หมานพี่น้อง บัดนี้ได้ธูปนำลูกนำเต้ามา มันคือสิหมานนะ อยู่ไกลก็ยังมาหาอยู่พี่น้อง เข้ามาแล้วก็อย่าลืมเด้อ หนึ่งกำลังแรงเชียร์แรงใจ ทางช่องยูทูบของพ่อปู่นาค โดยการกดซับสไครบ์ กดไลค์ กดแชร์ เอฟซีแฟนช่องผู้มาใหม่ก็ฝากกดติดตาม กระดิ่งแจ้งเตือนไว้เด้อพี่น้องเด้อ เอา มื้อนี้พ่อปู่นาคให้แนวทางบ่น้อยบ่หลายพี่น้อง ให้ระวังแต่เลข 66 กับ 9 มาเป็นตัวเดียวกัน พ่อปู่นาคให้ 603 พี่น้อง 603 เด้อพี่น้อง 603 903 ก็ได้ 06 60 09 90 63 36 93 39 อยู่ในนี่ละ สี่ตัวนี่ละ ระวังเลข 6 กับเลข 9 เนี่ยมันกังขากันพี่น้อง เพราะฉะนั้นพี่น้องใช้พิจารณญาณในการรับชมรับฟัง แล้วก็หากระดาษกับปากกามาจดเอาไว้ เพราะว่าพ่อปู่นาคไม่มีกระดาษและปากกา พี่น้อง เป็นแอดมินคนเดียวอยู่ในโลกเด้อพี่น้องเด้อ พ่อปู่นาคให้แนวทางเลขลาวพัฒนา งวดประจำวันศุกร์ที่ 20 เดือนมีนาคมพุทธศักราช 2569 ได้แก่หมายเลข 603 903 03 30 06 60 63 36 90 09 93 39 มีอยู่ส่ำนี้พี่น้อง ให้พี่น้องป้องปายไปพิจารณา พิจารณาซ่อมเอา มักกะจัด ขัดกะผ่านเด้อพี่น้องเด้อ ก็ขอให้เฮงๆ หมานๆ ครับพี่น้อง พ่อปู่นาคจัดรายการไม่เกิน 4 หรือ 5 นาที ถ้านานเกินไปก็ไม่เกิน 5 นาทีพี่น้อง อันนี้พี่น้องเห็นตัวเลขเห็นตัวเบอร์แล้วก็ขอให้เฮงๆ หมานๆ ร่ำๆ รวยๆ ไปนำกัน เบิ่งตาบื้อๆ อยู่พี่น้อง สักยันต์หักก็แล้วให้ลูกศิษย์ลูกหาแล้วเนาะพี่น้องเนาะ ก็ขอให้ผู้ใดเห็นคลิปนี้แล้วก็ให้เฮงหมานๆ ร่ำๆ รวยๆ ไปพร้อมกันเด้อพี่น้องเด้อ เอา สบายดี สบายดีพี่น้อง สบายดีครับ